హలో ఫ్రెండ్స్, ఇట్లు మీ గిరిజ ఛానల్కి స్వాగతం. ఈ వీడియోలో నేను సింపుల్గా చెగుడీలను తయారు చేసుకోవడం, అలాగే మన ఇంట్లో వాడే ఆయిల్స్ గురించి కూడా మీతో కొంచెం డిస్కస్ చేస్తాను. నాకు చెగుడీలు చేసేటప్పుడు నాకు ఎదురైన చేదు అనుభవం గురించి కూడా నేను మీతో షేర్ చేసుకోవాలనుకుని ఈ వీడియో చేస్తున్నాను. ఏదైనా డీప్ ఫ్రై చేసేటప్పుడు మనం వాడే ఆయిల్ అనేది సన్ఫ్లవర్ ఆయిల్, ఇలాంటివన్నీ కూడా రిఫైండ్ ఆయిల్స్ యూజ్ చేస్తుంటాను ఓన్లీ డీప్ ఫ్రైస్ కోసం. సో అలాగే నేను అదే క్రమంలో నేను ఆ రోజు నేను ఫోటో కూడా మీకు నేను షేర్ చేస్తాను. ఈ ఆయిల్ ఏంటంటే మేము రెగ్యులర్గా తీసుకునే షాప్లో కాకుండా రైతు బజార్లో తీసుకున్నాం అనమాట. కానీ ఆ రోజు ఏం జరిగిందంటే అదే ఆయిల్ని నేను మామూలుగా చెగుడీలు అన్నీ చేసేసిన తర్వాత వాటిని ఫ్రై చేయడం కోసం అని వేశాను. అది ఏం జరిగింది అసలు ఏంటి అనేది మీకు అసలు ఆ వీడియో చూస్తే మీకు తెలిసిపోతుంది. మళ్ళీ నేను దాని గురించి మీకు చూసిన తర్వాత మళ్ళీ దాని గురించి మాట్లాడుకుందాం. ఇప్పుడు ఫస్ట్ మనం చెగోడీల్ని ఎలా తయారు చేశానో చూసేద్దాం. దీనికోసం ఫస్ట్ నేను కారానికి సరిపడా నేను పచ్చిమిర్చి, అలాగే 3 ఇంచెస్ అల్లం, 1 స్పూన్ జీలకర్ర, 1 స్పూన్ వాము రెడీగా పెట్టుకున్నాను. వీటన్నిటిని నేను మిక్సీలో వేసేసి కొంచెం మెత్తగా చేసేద్దాం. ఈ కారం ఎక్కువ కావాలనుకునే వాళ్ళు పచ్చిమిర్చి ఇంకొంచెం పెంచుకోవచ్చు. వీటిని మనం ఇలా మెత్తగా అటు ఇటుగా నూరుకున్నా పర్వాలేదు. ఇలా రెడీ చేసేసుకుని దీన్ని ఒక పక్కన పెట్టేద్దాం. నెక్స్ట్ ఇప్పుడు నేను స్టవ్ ఆన్ చేసుకుని ఒక దలసరి కడాయి పెట్టుకున్నాను. ఇప్పుడు నేను క్వాంటిటీ ఎలా అంటే 1 గ్లాస్ వరిపిండి తీసుకున్నాను. సో వరిపిండితో సమానంగా నేను 1 గ్లాస్ వాటర్ తీసుకొని ఈ వాటర్ని బాయిల్ చేద్దాం. నేను అందులో పెసరపప్పు వేసుకున్నాను. ఒక 3 స్పూన్స్ వేసుకుంటే సరిపోతుంది. ఇక్కడ నేను 1 గ్లాసు వరిపిండికే చేస్తున్నాను కాబట్టి ఇప్పుడు దీనికి సరిపడా నేను 3/4 స్పూన్ వరకు సాల్ట్ వేసుకున్నాను. 1/4 స్పూన్ నేను పసుపు వేసాను. ఇలా పెసరపప్పు వాటర్లో బాగా ఉడుకుతూ ఉంటుంది. ఇప్పుడు మనం ఆల్రెడీ ప్రిపేర్ చేసుకున్న ఈ పచ్చిమిర్చి, జీలకర్ర, ఈ పేస్ట్ అంతా మొత్తం కలిపేద్దాం. ఇది మొత్తం ఉడుకుతూ ఉన్నప్పుడు ఇందులో మనం యాక్చువల్గా అయితే వెన్న వేసుకుంటే చాలా బాగుంటుంది, 1 స్పూన్ వరకు. కానీ నేను ఇక్కడ నాకు అవైలబుల్గా నెయ్యి ఉంది కాబట్టి ఇప్పుడు ఇందులో నేను ఒక 1 స్పూన్ వరకు నెయ్యి నేను యాడ్ చేస్తున్నాను. ఈ నెయ్యి వేయడం వల్ల చెగోడీలు గుల్లగా వస్తాయి, చాలా కరకరలాడుతూ బాగుంటాయి. ఇలా నెయ్యి కొంచెం కరిగిపోతుంది, ప్లస్ పెసరపప్పు కూడా కొంచెం ఉడికిపోతుంది. మధ్య మధ్యలో చెక్ చేసుకుంటూ ఉండాలి. ఇప్పుడు ఆల్మోస్ట్ పెసరపప్పు అంతా కొంచెం ఉడికిపోయి వాటర్ బాగా మరిగిపోతున్నప్పుడు ఇందులో మనం ఆల్రెడీ కొలిచి రెడీగా పెట్టుకున్న గ్లాసు వరిపిండి ఇందులో యాడ్ చేస్తున్నాను. ఇప్పుడు మనం స్టవ్ ఆఫ్ చేసేసుకొని ఈ వాటర్లో ఈ పిండి మొత్తం కలిసేలా ఒకసారి బాగా కలిపేసుకోవాలి. ఒక 5 మినిట్స్ ఇలా మూత పెట్టి వదిలేస్తే చక్కగా పిండి అంతా వాటర్లో బాగా కలిసి మగ్గుతుంది. ఇప్పుడు దీన్ని మనం మెత్తగా, మరీ గట్టిగా ఇలా చపాతీ పిండిలా కాకుండా జస్ట్ ఇలా మెత్తగా నెమ్మదిగా ఇలా ప్రెస్ చేసుకొని దీన్ని నేను ఇక్కడ 3 పార్ట్స్ కింద డివైడ్ చేస్తున్నాను. 3 భాగాల కింద నేను ఇలా డివైడ్ చేసేసుకున్నాను. ఒక దాంట్లో నేను నువ్వులు ఎక్కువ కలుపుతున్నాను, ఒక భాగంలో కారం ఎక్కువ కలుపుతాను, ఒకటి కొంచెం నార్మల్గా చేస్తాను అనమాట. అలా నేను 3 పార్ట్స్ కింద డివైడ్ చేసుకున్నాను. ఇప్పుడు మనం ఇలా నువ్వులు అవి కలిపేసిన తర్వాత ఒకసారి చేతి మీద ఇలా ఒత్తుకుంటే మనకి చెగోడీలు కరెక్ట్గా వస్తున్నాయా లేదా, ఈ తాడులా కరెక్ట్గా వస్తుంది అని అనుకుంటే ఓకే. లేదనుకుంటే మళ్ళీ మనం ఒకవేళ ఏదైనా గట్టిగా అనిపిస్తే కొంచెం వేడి నీళ్ళు అనేది జస్ట్ లైట్గా వేసుకోవచ్చు. నెక్స్ట్ ఇలా మనకి ఓకే అంత బాగానే వస్తుంది అని అనుకునేటప్పుడు ఇంకా మనం ఇలా మొత్తం అన్నీ కూడా ప్రిపేర్ చేసుకోవాలి. కొంచెం ఆయిల్తో చేతికి రాసుకున్న ఆయిల్ని చేతితో ఇలా ప్రెస్ చేస్తూ చెక్క కానీ ఏదైనా ప్లేట్ కానీ తీసుకొని మనకి వాటి మీద చేస్తే కొంచెం ఈజీగా ఉంటుంది. బాగా అలవాటు అయిపోతే చాలా ఫాస్ట్గా చేసేస్తారు. ఈ కొంచెం మనకి పిండి బాగోకపోయినా, ఉక్కించిన సరిగ్గా లేకపోయినా సరే చెగోడీలు రావండి, మధ్యలో విరిగిపోతూ ఉంటాయి. సో అందుకని మనకి ఈ చెగోడీ పిండి కలుపుకునేటప్పుడు కరెక్ట్గా మనం ఇలా నీట్గా వచ్చేటట్టు చూసుకోవాలి పిండి.
నెక్స్ట్ నేను కొన్ని చెగోడీలు ఏంటంటే ఇలా నువ్వులు నేను కింద కొంచెం చల్లి వాటిపైన ఇలా నేను ఒత్తానమాట. సో మనకి షాప్లో అలా పైన నువ్వులు అలా కనిపిస్తూ ఉంటాయి కదా, అలా కొంతమందికి ఇష్టం ఉంటుంది కాబట్టి కొన్ని అలా తయారు చేసుకున్నాను. అలాగే ఇంకా కొన్ని నేను ఎలా చేశానంటే కారం బాగా కలిపేసి పిండిలో కొంచెం కారం ఎక్కువ తినే వాళ్ళ కోసం ఇలా జంతికలు గొట్టం తీసుకున్నాను. నా దగ్గర అయితే రౌండ్గా ఉన్న హోల్ ఉన్న ప్లేట్ లేదు, జస్ట్ నాకు స్టార్ షేప్లో ఉన్న ఈ హోల్ ఉన్న ప్లేట్ ఉందన్నమాట జంతికలు కొట్టడానికి. సో నేను అదే పెట్టుకున్నాను. ఇక్కడ నేను బాగా కారం ఎక్కువ కలపడం వల్ల పిండి కూడా రెడ్ కలర్లో వచ్చేసింది. మనకి క్వాంటిటీ ఎంత కావాలనుకుంటున్నామో అంత ఫుల్గా అందులో పెట్టేసి జంతికలు కొట్టడానికి కొంచెం నూనె రాసి పెట్టాను. ఇప్పుడు దీన్ని మనం ఆ పిండి మొత్తం అయ్యే వరకు కూడా ఎంతవరకు మనం చేయగలమో అంతవరకు పెద్దగా తాడులా మొత్తం అంతా కూడా మనం ఇలా ప్రెస్ చేసేసుకుంటే, ఇక్కడంటే నేను రౌండ్ కలర్ షేప్ లేదు కాబట్టి నాకు అంత షేప్ అంతా ఇలా వచ్చింది. నేను మొత్తం అంతా కూడా ఒక రోప్ లాగా మొత్తం అంతా ప్రెస్ చేసేసాను. తర్వాత దాన్ని నేను ప్రెస్ చేసి జస్ట్ రౌండ్గా నేను చెగోడీలు చేశాను. చాలా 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 ఫాస్ట్గా అయిపోయినాయి అనమాట. చేతితో మొత్తం అంతా ఒకలా ఒత్తే కంటే ఇలా రోప్లా చేసేసి దాన్ని నేను ఎప్పటికప్పుడు ఫాస్ట్గా ఇలా ప్రెస్ చేసేస్తే చాలా ఫాస్ట్గా అయిపోయింది. మీ దగ్గర ఆల్రెడీ రౌండ్గా ఉన్న హోల్ ఉన్న ప్లేట్ ఉంటే ఇంకా ఈజీగా అయిపోతుంది. మీకు ఇలా ఈజీ అనిపిస్తే మీరు కూడా ఒకసారి ట్రై చేయండి. నెక్స్ట్ మనం ఎప్పుడు కూడా చెగోడీలు చేసేటప్పుడు షాప్లో వరిపిండి డైరెక్ట్గా కొనుక్కోకుండా మనం ఈ కోట బియ్యం ఇలాంటివి ఏవైనా మనం తీసుకొని వాటిని మనం డైరెక్ట్గా మిల్లి పట్టించుకొని ఆడించుకుంటే పిండి కరెక్ట్గా చాలా బాగా వస్తుంది. ఇప్పుడు చెగోడీలన్నీ ఒత్తి రెడీగా పెట్టుకున్న తర్వాత వాటిని డీప్ ఫ్రై చేయడానికి నేను యూజ్ చేసే ఆయిల్ అండి ఇది. విజయ రిఫైన్డ్ రైస్ బ్రెన్ ఆయిల్ ఇది. దీన్ని నేను 1 kg వరకు నేను ఇలాగా పెనంలో వేసుకొని అది బాగా వేడెక్కిన తర్వాత చట్రం లాంటిది పెట్టుకొని ఆయిల్ హీట్ ఎక్కిన తర్వాత ఈ చెగోడీలన్నిటిని వేసాను. ఈ ఆల్మోస్ట్ ఒక 15 to 20 చెగోడీలు వేసేసరికి ఇంకా ఆయిల్ మీరు చూస్తున్నారు కదా, బట్ చూస్తుండగానే నేను ఇంతకుముందు ఎప్పుడైనా నూనె పొంగేటప్పుడు కొంచెం స్టవ్ ఆఫ్ చేయగానే కంట్రోల్ అయిపోయేది. బట్ ఈ ఆయిల్ ఏంటో తెలీదు, కంప్లీట్గా నేను ఎంత కలుపుతూ స్టవ్ అయితే వెంటనే ఆఫ్ చేసేసాను. ఇవి గరిటతో కలుపుతున్నాను, నేను ఏం చేయాలో అర్థం కాలేదు. ఇక్కడ నేను వెంటనే ఈ కడాయిని ఒక ప్లేట్లో పెట్టేశాను పక్కనే. తర్వాత నీ చుట్టూ ఉన్న ఈ ట్రైపాడ్ ఇవన్నీ తీసేసాను. ఈలోగా రికార్డ్ అయిన వీడియో అనమాట ఇది. 1 minute వరకు ఇదే పద్ధతిలో అలా పైకి వస్తూనే ఉంది స్టవ్ ఆఫ్ చేసాక కూడా. ఆయిల్ చూసారు కదా ఎంత, ఒక్కసారి పైకి మొత్తం 1 kg ఆయిల్ నేను వేస్తే 3/4 ఆయిల్ ఒకసారి మొత్తం బయటకు వచ్చేసింది అనమాట ఈ చెగోడీలు వేయగానే. యాక్చువల్గా చాలా ఇంతకుముందు ఎప్పుడు మా చిన్నప్పుడు అది కూడా పిండి వంటలు అవి కూడా చేసేటప్పుడు కూడా ఒక్కొక్కసారి ఆయిల్ బయటికి పోతూ ఉండేది. అప్పుడు ఇక కొన్ని ఆయిల్స్ అలా పొంగిపోతూ ఉంటే ఈ చింతపండు అని అలా కొన్ని ఏవో టిప్స్ ఉండేవి, అవి వేసి అలా చేసేవారు. నాకు బాగా గుర్తుంది. ఫేస్ చేయలేదు నేను ఎప్పుడు కూడా. నేను ఇంకా మా పిల్లలకి చెప్తూ ఉంటాను ఆయిల్స్ విషయంలో జాగ్రత్తగా ఉండండి. ఇలాంటప్పుడు అసలు చిన్నపిల్లల దగ్గర ఉండి ఇలాంటివి ఏమన్నా పెద్ద ప్రమాదాలు అయితే అసలు పరిస్థితి ఏంటి అని అసలు చాలా భయం వేసింది. పర్టికులర్గా కూడా ఆయిల్స్ గురించి 1కి 2 సార్లు చూసి డీప్ ఫ్రైకి యూజ్ అవుతుందా లేదా అనేది తెలుసుకున్న తర్వాతే యూజ్ చేసుకోండి. లక్కీగా అయితే ప్రమాదం అది తప్పి కొంచెం పని ఎక్కువైంది. ఒక 1/2 అవర్లో చేసేసే ఒక గ్లాస్ పిండి చెగోడీలు ఏంటంటే నాకు 3-4 hours టైం పట్టింది. మొత్తం క్లీనింగ్ అదంతా కూడా చాలా పని అయింది. లక్కీగా ఏంటంటే గ్యాస్ స్టవ్ కానీ లేదంటే ఈ గ్యాస్ కానీ ఇలాంటివి ఏమి బర్న్ అయినట్టు అలాంటివి ఏమీ ప్రాబ్లం ఏం లేకుండా ఓకే సేఫ్గా బాగానే అయిపోయింది. తర్వాత అన్నీ క్లీన్ చేసేసుకుని మళ్ళీ నా పని అయితే నేను కంప్లీట్ చేసేసుకున్నాను. ఈ వీడియో మీకు తప్పకుండా యూజ్ అవుతుందని అనుకుంటున్నాను. అలాగే చెగోడీలు కూడా నేను ఎలా టిప్స్ యూజ్ చేసి నేను ఎలా చేసుకున్నాను అనేది కూడా మీతో షేర్ చేసుకున్నాను. ఆయిల్ గురించి నేను చాలా రకరకాలుగా జాగ్రత్తలు తీసుకుంటానని మీకు చెప్పాను కదా. ఇక్కడ నేను మీకు చూపిస్తున్నాను ఎందుకంటే ఇది ఆయిల్ అండి, ఇది శనగ నూనె, వేరుశనగ నూనె. ఇది శనగ పలుకులు విడిగా కొనుక్కొని వాటిని ఎండబెట్టి దగ్గరుండి మిల్లు ఆడించిన ఆయిల్ ఇది. అలాగే ఇది కూడా నువ్వులు అనమాట, నువ్వులు ఆడించిన ఆయిల్ ఇది. ఇది మధ్యలో మనకి దగ్గరుండి ఆయించినప్పుడు తెల్లపిండి కూడా మనకి వేస్ట్, ఇది కూడా ఫ్రెష్గా ఉంటుంది. మనం బయట తెల్లపిండి కొనాలనుకుంటే కొంచెం ఇసుకగా ఉంటుంది కదా, సో ఆ ప్రాబ్లం లేకుండా ఇది తీసుకున్నాం అనమాట.
వాళ్ళు ఆడించినప్పుడు వచ్చింది. యాక్చువల్గా అయితే దీన్ని మనం కర్రీస్ చేసుకోవచ్చు, లేదంటే ఒడియాలు పెట్టుకోవచ్చు, ఇలా చాలా చాలా ఉన్నాయండి. అలా మనం ఒరిజినల్గా మనకి దగ్గరుండి చేసుకున్నది కాబట్టి ఆయిల్ విషయంలో కానీ తెల్లపిండి విషయంలో కానీ ప్యూర్ అని 100% ప్యూర్ అనమాట. ఇంకా అందులో డౌట్ లేదు. మా ఎదురుగానే మిల్లాడి వచ్చిన ఆయిల్ ఇది. యాక్చువల్గా శనగ నూనె కావాలనుకుంటే వేరుశనగ నూనె కొనేసుకోవచ్చు, నువ్వుల నూనె షాప్లో కొనేసుకోవచ్చు. కానీ అసలు ఏంటంటే మనం కొనుక్కున్నది ఎంతవరకు ప్యూర్ అనేది మనకు తెలియదు. యాక్చువల్గా మాకు ఇక్కడ 350 రూపీస్ పడిందండి లీటర్ శనగ నూనెకి. దగ్గర దగ్గర 400 రూపీస్ వరకు నువ్వులకి అయ్యింది ఆయిల్కి ఖర్చు. ఎందుకంటే 2 కేజీస్ కేజీ 150 రూపీస్ వేరుశనగలు ఉంటే 2 కేజీస్ ఆడిస్తే 1 కేజీ ఆయిల్ వచ్చింది. అంటే అక్కడ 300 రూపీస్ మనకి ప్రైస్ పడింది ఒక కేజీ ఆయిల్ కోసం. బట్ ఆడడానికి మళ్ళీ కొంచెం అమౌంట్ తీసుకుంటారు. అందులో కొంత ఎండినప్పుడు కొంచెం వెయిట్ కూడా తగ్గిపోతుంది. సో అలా మనం అన్నీ చూసుకుంటే మనకి ఫైనల్గా వచ్చిన ఆయిల్ అండి ఇది. మన 150 రూపీస్కి షాప్లో ఆయిల్ ప్యాకెట్ దొరుకుతుంది. వేరుశనగ నూనె అంటే 150 180 ఎంతో ఆయిల్ ప్యాకెట్ దొరికేస్తుంది. మరి వాళ్ళకి ఆ ప్రైస్కి ఎలా వస్తుంది, ఏం జరుగుతుంది అనేది చిన్నపిల్లలు అడిగినా చెప్పేస్తారు. అది ఓపెన్ సీక్రెట్. అది ఒరిజినల్ అయితే కాదు కంపల్సరీగా 100%. సో అలాగే యూఎస్ నుంచి తెచ్చుకున్నాను ఇది ఆలివ్ ఆయిల్ అండి. ఆలివ్ ఆయిల్ కానీ శనగ నూనె కానీ నువ్వుల నూనె కానీ ఏది కూడా డీప్ ఫ్రైకి యూజ్ చేయలేము. ఇది యూజ్ చేసిన ఆయిల్ని నేను ఇలా దోశ కోసం యూజ్ చేస్తాను. ఇది ఒకటి బాగా యూజ్ అవుతుందండి. ఈ టిన్ దుక్కి వాటికి వేసుకోవడానికి ఆయిల్ దోశలు వేసేటప్పుడు ఆయిల్ వేయడానికి అయితే చాలా బాగా యూజ్ అవుతుంది. గరిటెతో స్పూన్ తోట వేస్తాం, మిగిలింది ఇంకెక్కడో పెట్టి అలా కాకుండా చక్కగా ఇలా డస్ట్ కూడా ఏం పట్టకుండా క్యాప్ ఉంది, చాలా బాగా యూజ్ అవుతుంది. ఇన్ని జాగ్రత్తలు తీసుకున్నాను నేను ఈ ఆయిల్ విషయంలో. పెద్ద పప్పులో కాలేసాను అనమాట. ఆయిల్స్ ఎప్పుడు కూడా మనం ఎప్పుడు లైఫ్ లాంగ్ ఒకే ఆయిల్ మీద అలా డిపెండ్ అయిపోకూడదండి. హెల్త్ ఎక్స్పర్ట్స్ కూడా అదే చెప్తున్నారు, అన్ని రకాలు యూజ్ చేయాలి. ఒక్కొక్క ఆయిల్లో ఒక్కొక్క రకమైన విటమిన్స్ ఉంటాయి కదా. సో మనం అలా మార్చి వాడడం వల్ల మన బాడీకి అన్ని రకాల విటమిన్స్ కూడా మనం అందించినట్టు ఉంటుంది. స్టవ్ పక్కనే 4 రకాల ఆయిల్స్ ఉంటాయి. చేసే కర్రీని బట్టి ఆయిల్ సెలెక్ట్ చేసుకుని మొత్తం అన్నీ కలిపి యూజ్ చేస్తాను. సో ఇది మాత్రం బెస్ట్ టిప్ అండి. ఆయిల్ ప్రాబ్లమా లేదంటే నాకు తెలియక నేను వాడటం వల్ల ప్రాబ్లం అన్నది తెలీదు. బట్ జరిగిందైతే అలా జరిగింది. సో మీకు ఇలా షేర్ చేసుకోవడం కోసమే ఈ వీడియో చేస్తున్నాను. తప్పకుండా ఆయిల్స్ విషయంలో మీరు కూడా చాలా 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 జాగ్రత్తగా ఉండండి. ఇప్పుడు నేను రెగ్యులర్గా యూజ్ చేసే సన్ఫ్లవర్ ఆయిల్తో నేను ఈ చెగోడీల్ని ఫ్రై చేసుకున్నాను. ఇవి కొంచెం మనం ఎక్కువ టైం తీసుకుంటాయండి ఫ్రై అవ్వడానికి. ఆయిల్ బాగా హీట్ ఎక్కిన తర్వాత నేను ఆల్రెడీ రెడీ చేసి పెట్టుకున్న ఈ చెగోడీలన్నీ వేసేసుకున్నాను. చెగోడీలు ఆయిల్లో వేసిన తర్వాత ఆల్మోస్ట్ ఒక 5 మినిట్స్ వరకు కూడా వాటిని మనం కలపకూడదు, అది విడిపోతాయి తొందరగా. సో కొంచెం అవి గట్టిపడిన తర్వాత ఒక 5 మినిట్స్ తర్వాత అప్పుడు మనం అటు ఇటు కలుపుకుంటూ బాగా ఎక్కువ కలర్ చేంజ్ అయిపోయే వరకు వెయిట్ చేయకూడదండి. ఎందుకంటే అవి చల్లగా అయిన తర్వాత మళ్ళీ కలర్ కొంచెం ఎక్కువ అవుతుందన్నమాట. మనం కొంచెం లైట్ బ్రౌన్ కలర్ లాగానే వాటిని మనం సెపరేట్ చేసేసుకోవచ్చు ఆయిల్ నుంచి. కొంచెం చల్లగా అయిన తర్వాత అప్పుడు కరకరలాడుతూ ఉంటాయి. తీసిన వెంటనే కొంచెం మెత్తగా అనిపించినా సరే తర్వాత అవి కరకరలాడుతూ బాగుంటాయి. ఈవినింగ్ స్నాక్లా, టీ టైం స్నాక్లా, టైంపాస్కి అది తినడానికి అది చాలా బాగుంటుంది కదా. చాలా సింపుల్గా తయారు చేసుకునే ఈ చెగోడీలకి ఫస్ట్ మనం పిండి కలుపుకోవడం, తర్వాత వాటిని ఒత్తుకోవడం, అలాగే ఫ్రై చేసుకోవడం, ఇలా ఈ 3 స్టెప్స్ కరెక్ట్గా చేసుకుంటే సరిపోతుంది. కొన్ని నేను ఇక్కడ కోలగా చేసుకున్నాను, కొన్ని రౌండ్గా చేసుకున్నాను. నచ్చిన షేప్లో చేసుకోవచ్చండి. ఏదో సామెత చెప్తారు కదా, జుట్టు అంటూ ఉంటే ఎలా అయినా ముడేసుకోవచ్చని. అలాగే పిండి అంటూ కరెక్ట్గా కుదిరితే ఏ రకంగానైనా ఏ షేప్లోనైనా ఒత్తుకోవచ్చు. సో ఇలా నేను తయారు చేసుకున్న ఈ చెగోడీల వీడియోతో పాటు నేను మీతో షేర్ చేసుకున్న ఈ ఆయిల్స్ గురించి కూడా ఎవరికైనా యూజ్ అవుతుందని అనిపించి షేర్ చేసుకున్నాను. ఇంకా మంచి వీడియోస్తో మీ ముందుంటాను. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. ఓకేనా? థ్యాంక్స్ ఫర్ వాచింగ్. ఇట్లు మీ గిరిజ.